ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సౌజన్యాస్ అమోఘం. ఇప్పుడు సూపర్ డూపర్ ఇంటి చిట్కాతో మీ ముందుకు వచ్చేసాను. కీప్ వాచింగ్. జలుబు అందరినీ వేధించే ఒక పెద్ద సమస్య. అలాంటి జలుబుకి ఇంటి వైద్యంతో తగ్గించడం ఎలా అనుకుంటున్నారా? అయితే ఈ వీడియో తప్పక చూడండి. జలుబుని తగ్గించడంలో వాము చాలా బాగా సహాయపడుతుంది. మరి ఎలా వాడాలో చూసేద్దామా? మరి ముందుగా 2 టేబుల్ స్పూన్స్ వామును తీసుకోవాలి. ఒక పాన్లో వేయించాలి. కొంచెం చల్లారాక దాన్ని ఒక కర్చీఫ్లో టై చేయండి. ఆ స్మెల్ ఎవ్రీ 10 మినిట్స్కి ఒకసారి చూపించడం ద్వారా ఒక్క రోజులోనే మీ పిల్లలకి జలుబు తగ్గిపోతుంది. ఈ రెమెడీ 200% వర్క్ అవుతుంది ఫ్రెండ్స్. ఎందుకంటే నేను నా బేబీకి వాడి టెస్ట్ చేశాకే మీతో షేర్ చేసుకుంటున్నా. మీరు కూడా రిజల్ట్ని నా కమెంట్ బాక్స్లో తెలియచేయండి. ద సెకండ్ అండ్ బెస్ట్ రెమెడీ ఏంటంటే విక్స్ బేబీ వ్యాపోరబ్. అన్ని మెడికల్ స్టోర్స్లో అవైలబుల్గా ఉంటుంది. పిల్లలు పడుకునే ముందు కొంచెం చెస్ట్కి అండ్ బ్యాక్ అప్లై చేయడం వల్ల కోల్డ్ నుంచి ఫ్రీ అయ్యి హ్యాపీగా నిద్రపోతారు ఫ్రెండ్స్. ఈ విక్స్ బేబీ రబ్లో ఓన్లీ అలోవెరా అండ్ కోకోనట్ ఆయిల్ ఉండడం వల్ల ఎలాంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోమాకండి. థ్యాంక్ యూ ఫర్ వాచింగ్.